Luke chapter 19. Καὶ εἰσελθὼν διέρχεται τὴν Ἱεριχὼ. Καὶ ἰδοὺ ἀνὴρ ἀνάμετοι καλούμενος Ζακχαῖος, καὶ αὐτὸς ἦν ἀρχιτελώνης καὶ αὐτὸς πλούσιος. Καὶ ἐζήτει ἰδεῖν τὸν Ἰησοῦν τίς ἐστιν, καὶ οὐκ ἐδύνατο ἀπὸ τοῦ ἄκλου, ὅτι τῇ ἡλικίᾳ μικρὸς ἦν. Καὶ προδραμὼν εἰς τὰ ἔμπροσθεν ἀνέβη ἐπὶ συχαμορέαν, ἵνα ἴδῃ αὐτόν, ὅτι ἐκείνης ἔμιλλεν διέρχεσθαι. Καὶ ὡς ἦλθεν ἐπὶ τὸν τόπον, ἀναβλέψας ὁ Ἰησοῦς εἶπεν πρὸς αὐτόν· Ζακχαῖε, σπύσας κατάβηθι, σήμερον γὰρ ἐν τῷ οἴκῳ σοῦ δέ με μένει. Καὶ σπύσας κατέβη καὶ ὑπεδέξατο αὐτὸν χαῖρον. Καὶ ἴδαντες πάντες διηγάγγουσαν, λέγοντες ὅτι παρὰ ἁμαρτωλῷ ἀνδρὶ εἰσῆλθεν καταλύσαι. Σταθεὶς δὲ Ζακχαῖος εἶπεν πρὸς τὸν Κύριον· Ἰδοὺ τὰ ἡμίσια μου τῶν ὑπαρχόντων, Κύριε, τοῖς πτωχοῖς δίδω μοι, καὶ ἐ τινός τι ἐσυκοφάντησα, ἀποδίδω μοι τετραπλόν. Εἶπε δὲ πρὸς αὐτὸν ὁ Ἰησοῦς· Ὅτι σήμερον σωτηρία τῷ οἴκῳ τούτῳ ἐγίνατο, καθότι καὶ αὐτὸς υἱὸς Ἀβραάμ' ἐστιν. Ἦλθεν γὰρ ὁ Υἱὸς τοῦ ἀνθρώπου ζητῆσαι καὶ σῶσαι τὰ ἀπαλληλάς. Ἀκουόντων δὲ αὐτὸν ταῦτα πρὸς θαῖς εἶπεν παραβολήν, διὰ τὰ ἐγγὺς εἶναι Ἱερουσαλὴμ αὐτόν, καὶ δακεῖν αὐτοὺς ὅτι παρακρίμα μέλει ἡ βασιλεία τοῦ Θεοῦ ἀναφαίνεσθαι. Εἶπεν οὖν· Ἄνθρωπός τις εὐγενὴς ἐπορεύθη εἰς χώραν μακράν, λαβεῖν ἑαυτῷ βασιλείαν καὶ ὑπαστρέψαι. Καλέσας δὲ 10 δούλους ἑαυτοῦ, ἔδωκεν αὐτοῖς δεκαμνάς, καὶ εἶπεν πρὸς αὐτούς· Πραγματούσασθε ἐν ᾧ ἔρχομαι. Οἱ δὲ πωλῆται αὐτοῦ ἐμίσουν αὐτόν, καὶ ἀπέστειλαν πρεσβείαν ὀπίσω αὐτοῦ, λέγοντες· Οὐ θέλομεν τοῦτον βασιλεῦσαι ἐφ᾽ ἡμᾶς. Καὶ ἐγίνετο ἐν τῷ ἐπανελθεῖν αὐτὸν λαβόντα τὴν βασιλείαν, καὶ εἶπεν φωνηθῆναι αὐτῷ τοὺς δούλους τούτους οἷς δέδωκε τὰ ἀγγύριον, ἵνα γνώῃ τί διαπραγματούσαντο. Παραγίνατο δὲ ὁ πρῶτος λέγων· Κύριε, ἡ μνᾶς σου 10 προσηργάσατο μνᾶς. Καὶ εἶπεν αὐτῷ· Εὔγε, ἀγαθὲ δοῦλε, ὅτι ἐν ἐλαχίστῳ πιστὸς ἐγίνου, εἰς σε ἐξουσίαν ἔχων ἐπάνω 10 πόλεων. Καὶ ἦλθεν ὁ δευτερὸς λέγων· Ἡ μνᾶς σου, κύριε, ἐποίησεν πέντε μνᾶς. Εἶπε δὲ καὶ τούτῳ· Καὶ σοῦ ἐπάνω γίνου πέντε πόλεων. Καὶ ὁ ἑτερος ἦλθεν λέγων· Κύριε, ἰδοὺ ἡ μνᾶς σου, ἣν εἶκον ἀποικημένην ἐν ಸುδαρίῳ. Ἐφοβούμην γάρ σε, ὅτι ἄνθρωπος ἀυστηρὸς εἶ· ἀρεῖς ܗ οὐκ ἔθηκας, καὶ θερίζεις ܗ οὐκ ἔσπειρας. Λέγει αὐτῷ· Ἐκ τοῦ στόματός σου κρίνω σε, πονηρὲ δοῦλε. Εἶδες ὅτι ἐγὼ ἄνθρωπος ἀυστηρός εἰμι, ἀρῶν ܗ οὐκ ἔθηκα, καὶ θερίζων ܗ οὐκ ἔσπειρα; Καὶ διατί οὐκ ἔδωκάς μου τὰ ἀγγύριον ἐπὶ τράπεζαν; Κἀγὼ ἐλθὼν συντάχω ἣν ἑαυτῷ ἔπραξα; Καὶ τοῖς παραστῶσιν εἶπεν· Ἄρετε ἀπ᾽ αὐτοῦ τὴν μνᾶν, καὶ δάτε τῷ τὰς 10 μνᾶς ἔχοντι. Καὶ εἶπεν αὐτῷ· Κύριε, ἔχε 10 μνᾶς. Λέγω ὑμῖν, ὅτι παντὶ τῷ ἔχοντι δοθήσεται, ἀπὸ δὲ τοῦ μὴ ἔχοντος καὶ ὃ ἔχει ἀρθήσεται. Πλὴν τοὺς ἐχθρούς μου τούτους, τοὺς μὴ θελήσαντάς με βασιλεῦσαι ἐπ᾽ αὐτούς, ἀγάγετε ὧδε, καὶ κατασφάξατε αὐτοὺς ἔμπροσθέν μου. Καὶ εἶπον ταῦτα, ἐπορεύετο ἔμπροσθεν ἀναβαίνων εἰς Ἱεροσόλυμα. Καὶ ἐγίνετο ὡς ἔγγισεν εἰς Βηθφαγὲ καὶ Βηθανίαν πρὸς τὰ ὄρος τὸ καλούμενον Ἐλαίων, ἀπέστειλαν δύο τῶν μαθητῶν, λέγων· Ὑπάγετε εἰς τὴν κατίναν τῇ κώμην, ἐν ᾗ ἐσποιρευάμενοι, εὑρέσετε πόλον δεδέμενον, ἐφ᾽ ὃν οὐδὲς πόπατε ἀνθρώπων ἐκάθισεν, καὶ λύσαντες αὐτὸν ἀγάγετε. Καὶ ἐάν τις ὑμᾶς ἐρωτᾷ· Διατί λύετε; Οὕτως ἐρεῖτε· Ὅτι ὁ Κύριος αὐτοῦ κρέον ἔχει. Ἀπελθάντες δὲ οἱ ἀπεσταλμένοι ἦραν καθὼς εἶπεν αὐτοῖς. Λυόντων δὲ αὐτὸν τὸν πόλον εἶπαν οἱ κύριοι αὐτοῦ πρὸς αὐτούς· Τί λύετε τὸν πόλον; Οἱ δὲ εἶπαν· Ὅτι ὁ κύριος αὐτοῦ κρέον ἔχει. Καὶ ἔγαγαν αὐτὸν πρὸς τὸν Ἰησοῦν, καὶ ἐπιρρίψαντες αὐτῶν τὰ ἱμάτια ἐπὶ τὸν πόλον ἐπιβίβασαν τὸν Ἰησοῦν. Πορευομένου δὲ αὐτοῦ ὑπεστρώνουαν τὰ ἱμάτια αὐτῶν ἐν τῇ ὁδῷ. Ἠγγίζοντος δὲ αὐτοῦ ἡδὲ πρὸς τῇ καταβάσει τοῦ ἆρους τῶν ἐλαιῶν, ἔρξανται ἅπαντα πλῆθος τῶν μαθητῶν καίρεντες αἶνεν τὴν φεὰν φωνῇ μεγάλῃ περὶ πάσων ὧν εἶδον δυνάμεων, λέγοντες· Ὑλαγημένος ὁ ἐρχόμενος, ὁ βασιλεὺς ἐν ὀνόματι Κυρίου· ἐν οὐρανῷ εἰρήνη, καὶ δόξα ἐν ὑψίστοις. Καὶ τινες τῶν Φαρισαίων ἀπὸ τοῦ ἄκλου εἶπαν πρὸς αὐτόν· Διδάσκαλε, ἐπιτίμησον τοῖς μαθηταῖς σου. Καὶ ἀποκριθεὶς εἶπεν· Λέγω ὑμῖν, ἐὰν οὗτοι σιωπήσωσιν, οἱ λίθοι κράξουσιν. Καὶ ὡς ἔγγισεν ἰδόντεν πάλιν, ἔκλασεν ἐπ᾽ αὐτήν, λέγων· Ὅτι εἶ ἔγνως ἐν τῇ ἡμέρᾳ ταύτῃ, καὶ σοῦ τὰ πρὸς εἰρήνην· νοῦν δὲ ἐκρούβει ἀπὸ ὀφθαλμῶν σου. Ὅτι ἕξουσιν ἡμέραι ἐπὶ σέ, καὶ παρεμβάλλουσιν οἱ ἐχθροί σου κάρακά σοι, καὶ περικυκλώσουσιν σε, καὶ συνέξουσιν σε παντόθιν, καὶ ἐδαφιούσιν σε καὶ τὰ τέκνα σου ἐν σοι, καὶ οὐκ ἀφέσουσιν λίθον ἐπὶ λίθον ἐν σοι, ἀνθ᾽ ὃν οὐκ ἔγνως τὸν καιρὸν τῆς ἐπισκοπῆς σου. Καὶ εἰσελθὼν εἰς τὸ ἱερὸν ἔρξαται ἐκβάλλειν τοὺς πωλοῦντας, λέγων αὐτοῖς· Γέγραπται, καὶ ἔσται ἡ οἶκός μου οἶκος προσευχῆς, ὑμεῖς δὲ αὐτὴν ἐποιήσατε σπήλαιον ληστῶν. Καὶ ἦν διδάσκων τὰ καθ᾽ ἡμέραν ἐν τῷ ἱερῷ. Οἱ δὲ ἀρχιερεῖς καὶ οἱ γραμματεῖς ἐζήτουν αὐτὸν ἀπελέσαι, καὶ οἱ πρῶτοι τοῦ λαοῦ, καὶ οὐκ εὕρισκον τὰ τί ποιήσωσιν, ὁ λαὸς γὰρ ἅπας ἐξεκρίματα αὐτοῦ ἀκούων.